公子来东郊哎，阿妹在里下头困也没困来高哎，困也没困来高哎。我的名字叫做殷世道，阿妹名叫殷丽花，阿爸爹娘老早死脱，自家兄妹两家人，唔讲行业做做，来我腔里做我的，今么子天过蛮好，得了阿妹呕出来，我要做上活起来。阿妹，殷丽花，非等殷的了，我个娘啊！哎，来，来啦！阿哥，个阿妹没听明啊？我个娘还不听明啊？对个，阿妹，我哥哥没听到，我个娘哥哥听到嘞。我是侬个阿哥了，侬做我娘谁个哦？我晓得个，晓得吗？啊，阿妹，哎，阿哥呢？有今么子我腔里做转头去做我皮起来啊，跟侬来去浪费时间个。侬阿哥东西拿出来，阿哥要外面做起来。啊，晓得嘞，过生好大出来。大姑娘啦大起来了是个。阿哥哎，搿酒饭呢？酒饭送来呀？送了呀？啊，搿送给下饭呢？送下饭啊？啊。白边等待，白边等待啊！哎，好吧，好个，哎，阿哥喜欢哟，啊，哎，海绵哦，啊，阿哥起来，大姑娘大起来嘞，做人了规矩眼，晓得伐？阿哥样么样做了下套子呢，同地人子唱来，阿妹出锅了，我不能过早过多眼。谢谢阿哥。哎，搿阿哥前脚出门，阿妹后脚关门哦。晓得嘞。哎，来，结果对啊，结果。跟侬形象，我人也没走出去门关介快个。是侬有个我噶，前脚走出，后脚关门哎。等阿哥走出去，侬再关来得及个。搿侬闲话要我轻松呀。哎，没错啦，人过来点话了，隐私咯，侬做啥我还问做嘞？侬家姊妹啦，做人不规矩啦，面上高了，后上茶马了啦。到底真阿哥不晓得，我试试看。殷丽花，外面敲门是啥人啦？我是隔壁个阿强啦。阿强，侬做啥啦？侬阿哥来懂不？阿哥外面做转头去嘞。跟我来陪陪侬好不？好的呀。那么侬门开嘞？侬等懂啊？等懂啊！中国不规矩，我们一时头拼死了呢。我都不相信了，今日子呢啊！我看我是我好。哎呀！我老早听出来嘞，是侬阿哥来的叫吧我。